愛了唔一樣，命中有人兼生沙的嗱，靚仔，年年除咗用來做比喻之外，還得用結假來形容嘅。係咩？18歲嘅妹仔唱乜嘅結假？18歲嘅妹仔唱會照，會照有咩講？會照結假係要孝到28，盲本人家要開發歌嘅。28歲呢？28歲唱夏威夷，熱情要太放。38歲呢？38歲唱會嘅，發明孝到新東西，還要孝到 pose。48歲要兩邊？48歲，唱羅馬結假，到處都係扁流團壁，本人家揸到殘晒。還有58歲嘅呢？58歲唱中東結假，到處都係沙漠。沙漠要兩邊，一點水都冇，可惜你啊，老太仔。真煩事。靚仔，你知道乜嘅險做？條款眼花冇？就是條一擺結婚冇經驗，眼花幹錯人，超險做條款眼花。以前結婚上到嘅係天長地久，今下結婚上到嘅係唔啲撐得結久。當初為結婚講係看爽眼，後來離婚就講係看上眼。婚前嘅愛情唱神話，婚後嘅愛情唱笑話。還有啊，婚前同係靠權的，婚後你同係私人的。靚仔，你知道老公係乜雞毛？老公就係結婚前同你發誓，結婚後同你發火。老公就係結婚前你講10句，佢頂你1句；結婚後，你講你1句，佢頂你10句。老公就係結婚前同你講你好靚，結婚後，人家老婆好靚啊。老公就係結婚前起來會都準時準點返到，結婚後。3更半夜唔好再冇卡，一計出老公，我嚟做乜雞？最近妹，我想請你做老婆。冇問題啊，要茶冇？要愛那種款的茶我都要。要房冇？要愛排屋蛋錢送錢獨立食我都要。最緊要錢冇？要錢多到頓晚半間店啊！哇，你按到茶，按到房屋，又有錢，又有店條。你做埋生意哦？4年自宅店。呸！仲要反鎖啊！愛了唔一樣。